매일 갈아입는 속옷과 양말을 손으로 빨지 마세요. 20대, 70대의 손을 갖고 싶지 않다면 이 초휴대용 미니 세탁기를 꼭 시도해보세요. 세탁과 살균이 하나로 손을 쉽게 해방시켜줍니다. 전통적인 세탁기의 전기 소모 단점을 보완하여 이 세탁기는 한 번 사용할 때 단 0.02kWh만 소비하므로 전기요금 걱정 없이 사용할 수 있습니다. 이중 회오리 세탁 방식을 채택하여 손세탁 효과를 모방하며 블루라이트로 깊숙이 세균을 억제하여 깨끗하고 위생적입니다. 다양한 모드 선택이 가능하여 속옷과 양말은 물론 아기 옷까지 모두 세탁할 수 있습니다. 오늘 제조사 프로모션으로 원래 가격 10만원에서 지금은 18,000원 무료 배송까지 해드립니다. 수량이 많지 않으니 서둘러 구매하세요.